मालदा पश्चिम बंगाल राज्य लाल कपड़े में लिपटा एक नवजात का शव रेलवे लाइन के किनारे पड़ा मिला। सुबह 7 बजे मालदा मेडिकल कॉलेज अस्पताल से सटे इलाके में ऐसी घटना से सनसनी फैल गई। सुबह 7 बजे मालदा मेडिकल कॉलेज अस्पताल से सटे इलाके में ऐसी घटना से सनसनी फैल गई कि किसी ने शव को फेंक दिया। इसको लेकर इलाके में काफी उत्तेजना है। स्थानीय लोग ऐसी घटनाओं पर गुस्सा जाहिर कर रहे हैं। स्थानीय लोगों का अनुमान है कि घटनास्थल के बगल में एक मेडिकल कॉलेज समेत कई नर्सिंग होम हैं। हो सकता है कि शव वहीं से फेंका गया हो। खबर मिलने के बाद रेलवे पुलिस घटनास्थल पर पहुंची। उन्होंने शव को बरामद किया। बुधवार सुबह 7 बजे स्थानीय लोगों ने मालदा मेडिकल कॉलेज अस्पताल से सटे रेलवे लाइन के किनारे लाल कपड़े में लिपटा एक नवजात का शव देखा। उसके बगल में बैग पड़ा था। स्थानीय लोगों ने बताया कि शव एक बेटे का था। किसी कुत्ते या किसी और को किसी देवता ने खा लिया। पास में ही एक अस्पताल है और किसी ने शव यहाँ फेंक दिया। मालदा से रामचंद्र मंडल की रिपोर्ट। तो তখন কি দেখলেন আর এখন কি দেখলেন? আমি তো এখন দেখলাম কি এরকম একটা বাচ্চা পড়ে আছে। তারপরে তো আমি বললাম এদেরকে, এরা সব আসলো, এসে ফোন করলো। কতক্ষণ হলো এখানে? এই খুব জোর হলে আধা ঘন্টা কিছু করে ফেলে গেছে? ওই ব্যাগে করে, একটা ব্যাগে করে। মরা বাচ্চা? হ্যাঁ, মরা বাচ্চা। কতদিনের হবে মোটামুটি? কতদিন হবে? সদ্যজাত একদম? হ্যাঁ, মানে জন্মের পরে? জন্মের পরে দিয়েছে। কারা ফেলে যেতে পারে এটা তো বলতে পারছি না সঠিক আমি। পাশে হাসপাতাল আছে, নার্সিং হোম আছে। ওই নার্সিং হোমের হবে না, হসপিটালে হবে। এই যে এইভাবে ফেলে যাচ্ছে বাচ্চাকে, এটা কি ঠিক? এটা তো ঠিক না, না কেন? 10টা লোক এখানে যাওয়া আসা করছে রাস্তার উপরে, এই জিনিসটা করা। কোন এলাকা এটা? এটা তোমার কৃষ্ণপল্লী পড়ছে, হাসপাতাল গেটের সামনে। হাসপাতাল গেটের উল্টা সাইডে। কি নাম আপনার? অজিত প্রসাদ। বললেন বলবেন হ্যাঁ। এই একটা সদ্যজাত বাচ্চা লাইনের ধারে পড়ে আছে। ওরা যখন ট্রেনে গরুটা যায় তখন আগে খাওয়ানো ছিল, গরুটা যাওয়ার পর মুখটা দেখা যাচ্ছে। ছেলে নামে? ছেলে। পাশে তো মেডিকেল কলেজ, নার্সিং হোম, কি মনে করছেন? মনে হয় নার্সিং হোম থেকে ফেলছে। এই যে এইভাবে ফেলে যাচ্ছে ওপেন, এটা কি ঠিক? এটা তো ঠিক না। আমাদের তো কিছু করার না, যে রাত্রে ফেলে যায় কি, আমাদের কি করা যায়? আপনার খবর পেয়ে আসলেন? করবে। কোন এলাকা এটা? এটা হলো হসপিটালের পাশে। আপনার নাম? আমার এস মাদাস।